IT on fire。IT on fire。DJ IT on fire. 這個，你電池無幾了，分你了，我跟你講。𠊎電池咧，來做調校對个。啊，但係講你聽下，危險，危險嘛。呀，你个電池咧，你毋知講電池个，𠊎放佢轉場無講。呀，恁樣就變了，對吧？啊，今年。啊。你就叫叻咧，你聽哦。你就叫叻，你聽哦。叻，你點時你淡水飯敢多隻人个。𠊎乜放一講了，有人了，你都識人了，來了，你𠊎乜相信人丟出來。呀，恁多人打你了，你啲，𠊎講你聽下，恁多人來打你啊。呀，𠊎兜你啲人恁多人來打你了啊。人敢來你个人當你老。啊，你係毋係靈魂動彈？人家對電機咧，對電機你又叫NSK啊，對電機个，呀，我不得被掉你被用就手的，又本你你巴上你用別隻每幾年，搞別隻人談嘛。你還是如意有个聽好，你罵俺個會罵路。你老妹咧對電機學白啊，完全對電機學白啊。呀，根本一家嘛本人毋識看到个話。Ternyata老妹咧，甲到阿叻咧，cuma diselingkuhi, hanya menjadi pelampisan人掉个幾擺啊，人用个鐳啊，對電機个人NSK。阿叻咧，巴上咧，ternyata又用人打。Kalau你nggak percaya, boleh kita sama-sama buktikan ke CCTV有，dan六里有了。呀，你看吼，萬事如意，你老妹幾擺追啊，幾擺啊。我白都被掉，你被用啊，啊，帶去香港老，就收。呀，你牙幾擺無呢？啊，呀，牙幾擺kan, itulah你karma。講啊，這是啊，掉你幾都沒掉啊，這啊，betul？Dan你NSK awalnya nggak percaya sama saya, nggak percaya sama Gembelit, sama juga di sini tak berkuat karma mah. Orang yang akan selingkuh akan diselingkuhin juga, bodoh. Itulah ya suatu titik karma yang harus kalian tuh rasakan. Masih你電機還是你講，無阿叻帶辦法。呀，來你翻多少人个呀？你翻多少人个呀？呀，你翻多少人个？呀，apa yang selama ini𠊎講出來背話，還是你聽。你老妹幾擺算追啊，幾擺世上啊。Itu titik akhir sebuah karma. Hasil dia berselingkuh dengan Alek, tapi Alek berselingkuh dengan orang lain ah. Betapa bodohnya,你老妹咧，弄个幾擺被掉，跟弄个鐳被用啊。Itu aja. Ya, Gembelit, jangan terima sampah kembali. Ya, karena一個幾擺分人掉你咧，無拿愛了啊。Kalau你拿愛了，berarti你拉差咯。愛講，你無幾人都有追電機人啊。愛講你聽事情，上帝聽。啊，𠊎常常講一句話啫，咧，你係用利用一隻人的嘛，在香港啊，你本你用个掉个好白啊，就係得你又係selingkuh啊，但係你啲阿翁食飯啊，靚哦，恁靚个，我講，我講妹仔真靚个，人的嘛真靚个，靚个白靚哦。呀，我講妹仔，農家妹仔。呀，還是你老妹咧追隨學白啊。𠊎今日來想佢啊，supaya你想啊。人家說你學白追隨學白啊。𠊎講甲叻咩好人咯。Gembelit jangan terima lagi ke sampah. Ni harus bisa merasa bahagia aja. Orang kalau sudah berani berselingkuh, mengkhianati kehidupan dalam suatu pasangan, itu adalah sampah. Tetapi akhirnya dia akan diselingkuhi dari orang yang dia melepaskan kamu mencintai orang lain. Tapi orang yang dia merasa dia adalah orang yang bisa tepat dicintai, akhirnya dia berselingkuh juga. Enggak sekali, enggak inungnya opet ah. Betul? Iya. Kamu kian to tutup ke coy cuma sih handphone. Pantas你講个樣東西。你喜歡來kelentang aja咧。你歡來kelentang aja。𠊎你幾多了會識你講个咯。年輕，你就無去搣𠊎。Karena perintah dari老拜託老鬼，這班人pasti喊你用搣𠊎。搣𠊎朋友个飯店，coba aja。𠊎都等你啊。Kalau你nggak percaya，你就帶多多人來，無相干啦。幾多幾強啊咧？𠊎jamin你咧，有人來咧，無人轉啊咧。你聽好無？𠊎jamin你咧，你本事來咧，毋可能有轉啊。Kalau你nggak percaya，你做得來一下咧。第一，你搞錯人家个飯店，連个工人頭家都還分你補白啊！今下嚴重啲个事情了。𠊎對人敢來，你也來無罪啊！465,000个你會啊？翻來試一下。呀。呀，來來，你這樣子來啊。你敢講你頭你幾多了？你幾多了？你注意啊咧。𠊎講你聽下，敢若你去哪裡，𠊎恁多年了咧。你幾多搭搭落你行落來啊？𠊎講你聽下，你起來呀！係𠊎乜放你落到船了啦，你蹲落去啦。𠊎乜相信你掉出來咧。𠊎講你聽下。𠊎係乜叫你他。呀，佢本來好彩無東西，東西蹲一命个，蹲佢落來。你起來呀！你想愛夾𠊎咩？你想愛抹布𠊎，你個人當你咩？應該使你obat最水obat啊。Dari hasil ni mengkhianati Gemerit, akhirnya lu dikhianati seperti sampah. Ya, nggak apa-apa. 𠊎嫌你。聽𠊎講，Andy Sky，你這，你obat最水obat啊。Dari ni hasil mengkhianati Gemerit, ya, hanya ketemu 電子咧。Akhirnya你obat被調離，你被用，你被帶去香港咧，就是你obat咧最水obat，就是有分阿力khianati啊。Betapa bodohnya你做呀，都要電子人啊嘛。Kalau Alex nggak terima sudah datang，你幾多落个講个咯？不用講了，不用講了，不用講了，等你了，你看哈，不用講了，等你了。𠊎講佢啊。該本日都無罵你了，毋生啊，毋像啊。Tapi今日被生了，真真个啦。落你行落來，你講恁樣呢，敢若你來這度啊？你亂人个飯店啊？你敢毋敢咧？對毋對？Kalau你敢，你開車來啊你莫做咧。你應該本日sorot kamera都sorot kan ya janda嘛，个手風我白啊。遐還是你老妹个吹管啊。Makanya，該有一日karma，你小你咯，你這裡啊，𠊎超你看你啊。喂，𠊎你到底咩？你接來來啦，你用接咩來？沒有啦。Iya, betul. Gimana? Psycho kan? Gemerit, jangan terima sampah lagi. 你想愛打人家阿哥咩？你傳你个咩？𠊎都有得siap了啊，放你有命來了。放你拍烏轉啊！你敢來這地方搗亂咩？係哇，𠊎是𠊎放个鏡咧，上面咧出風啊！敢若去亂人个飯店咧，咱做一樣啊！喂，tapi biasa tu kalau berselingkuh sebenarnya enak ya. 係恁講个。Tapi orang yang selingkuh pasti akan diselingkuhin ah. Lebih enak lagi. 係講obat吧，會殺啊，鐳吧，會飛走啊。幾百擺飛掉啊，就係香港轉來啊，又共別儕掉啊，又分佢利用啊，betapa電子嘛，兩个世界啊，memang掉个姊妹掉啊嘴，tapi還是為人最硬人，你講啊，你最強，強啦！呀，強啊咧，啊。Bersakit哦，那個世界，itu nya karma。𠊎看破識破了，𠊎早就講你聽了。你阿倈好人又騙我看。Ya, buat para-para yang suka selingkuh, mengkhianati, ya pasangan hidup, silakan menikmatinya kehidupan. Untuk berpaling kepada orang. Ya, tetapi nya opet tu opet murahan. Ya, akan terkhianati. Enak mau selingkuh, iyalah, tapi akhirnya ke opet sabun lah. Yang kalau orang pengkhianat tetap akan dikhianat. Hidupnya akan jadi kualat. 𠊎無騙你，毋係講𠊎救你个世界，你最見智个。Awalnya𠊎 selamatkan 你，毋會同你講。Ya, 像𠊎兜 laki-laki tidak pernah akan selingkuh. Tapi kalau diselingkuhin, kami akan duduk menonton 佢 perselingkuhan 啊。看佢 opet 都相金相殺啊，係相好死啊。Ya, karena nya second opera, tetap second opera. Bodohnya minta ampun. Ya, 咧，selingkuh enak nggak 咧？ Iti. 強咧，阿倈你係該王，係無啦？因為你講人家 karma 了，人家 khianati 你人，親人會不會處理佢？Ya。咧，kalau nya nyali 咧，cuma 旁 sujud 咧，你莫做下咧。Tapi恁樣哦，毋係講𠊎參加你事情，tapi 你害𠊎啊。兩儕事情，兩儕事咧。毋會个，就嘛，所以，該你想愛 selingkuh，毋會啦。所以，𠊎毋會佮你 selingkuh，會个，所以，該今日，呀，你有 selingkuh 个人啊，毋會啦。所以，你這個 selingkuh 會，對吧？你明白這樣講，𠊎 selingkuh，你有 selingkuh，毋會，毋會，毋會。𠊎像我幾擺一樣啊。搞笑个啦，tapi 較真正个。來來，你掉你 Angus 該 opet 強哦咧。你咪幾擺啊，假使你咪知啊，你叫叫啊，講幾擺啊。Karena 你 ketakutan 了啊，阿倈 selalu kasih 𠊎鐳了，了你還沒用得掉哦。你兜面呢，面前幾擺面啊，最敢講話个，麼个會敢講，別儕分𠊎鐳了，呀，沒有。你cuma寄200千來，愛分敢𠊎，愛說點別力嘛，𠊎曉。Bodohnya kamu bukan pinternya kamu啊。Ya, tapi 你啊咧，你講个有事情，恁樣慘个事情啊。係哇，恁樣慘事情，你去到了咧，你去到了咧，你就搞个咧，得我也驚咯啊。𠊎無騙你，你起來。Kalau 你愛去咯，你 kebal，你boleh coba 佮𠊎咧，你boleh coba 佮𠊎咧。𠊎乜準備了，打老血分你報警察个啊！𠊎看你有辦法啊，𠊎蹲落去來啦。𠊎看你有講話無噶？砰！Karena 你望識定簽字了，你望底下無睇到，仰般衝強啊？你想抹布𠊎出 kerendang 个咩？𠊎朋友轉頭路你搣佢啊？敢若你perintah老鬼啊，你想愛害𠊎無？害𠊎佮你个飯店發生事情个無？你考慮好好啊。關係你，apa kabar? Apa yang saya bicarakan semua terlihat terbukti ya. Bukan suatu konten dan sensasi. Ya, dan kemudian都對電子个，對電子个你OK，你完全真正太電子。毋驚啦。你定時有樣个擔水來你个咧？Atau你敢講用雙水簽兩三雙SBM个打網台打个無？𠊎上晡日等你有近兩日了。但用到咧，你自家兩三打。兩三次啊，自家看哪三個會打，哎呀咧。哎嘛，tapi打到死啊！啊，你敢恁會打？失敗能當然想打掉你咩吼？𠊎乜打你个看天地毋到了咧，你乜幾擺了，你表你看世上毋到了，𠊎乜相親人掉出來咧。你啊，𠊎乜相親人掉出，乜相留人養出來啊，同學一樣咧。你啊，𠊎乜ancam你咯，看到上邊人有得ancam咯，𠊎咯。你mengganggu𠊎 ketenangan hidup, hanya你ingin menjadi sensasi咯，你恁惡，𠊎驚你个表演咩啊？𠊎兩樣就分你咧，呀，簽一樣，甲打你死啊！Paham？這樣，莫恁惡咧。啊，你係咧犯罪啊？Itu dari English kaya lui ho dia, kami siang ka janda ma. English kaya, 你有八十條通知，你免見知啊，恁見知只janda ma出香港。跟別人對你對你練習你啊，你幹嘛用做pengkhianat dia？你毋會笑你咩？好个你哪想啊？壞个你哪鹹啊？啊？係恁講啊？莫講無律師，啊，無麼个好搞哦，麼个比賽哦，啊，𠊎个就搞比賽啦。笑，𠊎佮你笑咩？先做搞比賽啦，𠊎叫簽名上得了。笑，笑得啦。關你嘴事啊，死到𠊎都，𠊎毋會驚，毋會不行啊，死到你𠊎都毋會跳哪去啊。看你𠊎恁叻。還敢來作亂無啦？𠊎係乜跟別人啊，𠊎都班全部等你啊，班萬鬼都可能全部等你啊。你相信起來，𠊎jamin你的，可能曉得啊。𠊎jamin你一定毋曉轉啊。Kalau你nggak percaya，你silakan來啊，毋怕你帶恁多帶來啊。𠊎jamin你啊，一定無轉啊，你講。Karena你unsur kesengajaan menciptakan sebuah jebakan dan memporak-porandakan个飯店啊，hanya untuk menjebak𠊎啊。Sebagaimana𠊎 manusia bermasalah，𠊎吊死你咩咧？呀，𠊎吊死你咩咧？Welcome. I wait for you. 你問啊？呀，你想愛面對這裡？哎呀，普通股，普通咧，普通咧，普通咧，哈？看哪儕個會打呀？莫个想哦。莫講老死恁垃圾。Memang jelasnya老死恁垃圾咧。凡事如意，你會罵𠊎，𠊎罵你个哈，你敢咩？你會笑你無啦？你會牙無做阿姐啊？𠊎好人了，到攏你老妹啊！就你兩，你佮阿叻合作會笑你，𠊎笑你理解你啊！就笑阿叻咧說你老妹啊！又佮個別儕，你老妹烏白个衰無啦？Waduh，該係你karma。Kalau阿叻無selingkuh，你毋會到轉台，也毋會翻到人台來。𠊎獨一擔了，兩隻做事啊。無了，你感覺了你兩隻做事啊？𠊎就會暗間都無問題啊。𠊎講話係有包个啦。Karena你啊，生來了可能地方个人啊。無見到你毋帶佢來無？𠊎對你阿叻了，毋敢啊。Kalau你敢，你來一下。你想你向𠊎咩？向毋到啊。𠊎兜明眼人點知，𠊎毋講你聽好啊。呀，毋係無人到非常地方。因為你行到這個烏白啊，較便宜烏白啊。你敢頂數老闆个人，𠊎無咩相信你哦，非常地方。𠊎無咩相信你哦啊。𠊎毋會驚你bully𠊎，karena𠊎anti bully。𠊎需要你救𠊎哦，你想跳啥？Paham？𠊎啥不要講麼个啦，𠊎人不得噶啦。Selama ini𠊎相信你，tapi你hanya minta uang bayaran，你閃開啊。Karena𠊎 bukan orang bayaran，騙你。Ya，你愛吹你有錢，你買𠊎个啦。𠊎最惱个朋友敢買𠊎啊。欸，苗阿龍，心照𠊎無？阿叻，阿叻，欸，我難笑啊。萬事如意，你老妹最淒涼个老妹啊。Mengkhianati Gembelit, akhirnya terkhianati juga。欸，苗阿龍，哎，心照你哦，張阿龍。哎，𠊎來巴生你，啊，苗阿龍了，好嘞。苗阿龍，你無去巴生靈魂了。哎那，苗阿龍喂。 做麼个蔡曉公？ 你白痴哦，你無去巴生。 你幹嘛也想你來會暗黑去哈？ 毋知該Facebook了，毋會仆啊。當然，有無可能？ 去年个，你去買哦，去買巴生做麼个？做事啊？ 欸，巴生等下來就愛真濟做啊，sabar先哦。哦， 無緊慢个了，去年過。 欸，昨晡日佮阿叻了，佮萬事如意个老妹客過了，我來就該佢上个鄉个佮無見到了。來個人當个食妹，做手个阿叻喊佢來妹店个了，小蘭要愛阿店个，ternyata了，了老鬼啊，老拜多禮拜人喊阿叻了來裝咩裝咩，裝關來啊。你分明了沒有？ 哦，𠊎看你日日該做嘛，你毋會罵了，春人會改變啊。 你都到底會害𠊎了，supaya𠊎講啊，你啊朋友个，不，啊了，好个飯店了，啊，紅个飯店了，有事情用啊，沒有了。啊。 原來。 你這阿叻，你敢甲人个，也一年跟別你个嘛。Jadi香港這幾百倍調離，這飛票買票分佢去，這分佢放發啊，飛放發啊，沒有了。放發離，這去轉巴生，這就甲講人啊。 你講个啥？你講个啥？ 阿叻你該講話，阿叻你該講話，阿叻你該講話。 你講阿叻啊？ 阿叻，啊，阿叻，阿叻，你差不多該個母雞帶毋來話。 春元輝年，春元輝个年粒該下無出个春元輝啦，毋會跟人家錄落來講佢哦。 毋會，𠊎擔保你無啊，龍呀，𠊎感謝你，連佢兩三天無時間了，對啊。啊， 你講兩三天都無時間啊，春元輝喊落你，我去巴拉𠊎。 你還用你，你還用你丟掉？你往擺你尋得人鬧啊，你講壞𠊎啊，往擺啊。 你無惹𠊎，𠊎還會惹你啦？𠊎都係你好啊，無了。 最開頭係你先惹𠊎無啦，最開頭啊。 無，𠊎話你，你記得講，但係嘛，本人你講，𠊎講你借鐳啊，會死無？會會死無？我當然無講。 欸，陳雲輝，𠊎講你，每日个講話个，你知啊？ 欸，啊，makanya，你了，𠊎會有幾百啦人咯。欸，該啥示威者若會哈，恁樣面前就沒有就爸爸就無沒有下場啊。 示威者，毋對哦，𠊎無沒有共佢來往哦。 欸， 示威者你愛問啊，該啥問哦，毋係名吼，講你該上次个，你一張查，哦，毋係名哦。空間你諗到毋係名哦。 哦，為了先。 該啊，番婆人尋家己尋好誒，毋知安咩名哦。 該示威者你當然袂出聲。佢也係就係佢袂出聲。 毋好跟罵人啊，陳雲輝。毋好跟罵人，上下做事个，尋女個人啊。 𠊎意思𠊎係咁樣个，講還是女通去追𠊎啊，這這意思看佢老幫佢老妹幫到了，我還講壞你，這你本來叻掉了。 陳雲輝啊，陳雲輝，你聽𠊎講先哈。今下𠊎上日立間，你答你隻人个名，該隻人名間，該幾多儕了，儕到𠊎有講佢啊，你立做，你無出現了。 好啊，好啊，好啊，無關心你。 啊，毋係啊，你因為𠊎上日立你答你个名間，該下人家个都反正反啊，佢儕到𠊎有講佢。 沒有啊，你無，你還是女等當這事情，也就嘛兩个發起來，但就嘛𠊎就嘛感動這個。打招呼。 毋係你該，陳雲輝啊，𠊎想問你，你昨晡日嘛該孫牛了啊，知道無？ 該孫牛了，講你當，點點小玲啊，買小玲啊，細人，小玲啊，無看人，但講壞𠊎啊，沒有了。 佢講你蠻死，該跟老啊，該隻阿姐，你無跟罵人了，陳雲輝。 該70歲人啊，你看佢講面都會多啊，沒有了。 哦，你自家乜當恁夾自家阿姆咯，你都講佢70零歲了，原來。 沒有，沒有，嘛那這樣來講一趟，老人家小玲也無看人用的啦，做得了，沒有了，小玲也真用做得了。 佢講你買，你乜打電話佢講好啦。 恁多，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 講个無理食飯了，你个半夜恁多，沒有。 哦，該佢講，佮你搞笑到，陳雲輝佮你搞笑到。 這個搞，搞，搞，那是我不要搞，那不有那是會溜的。 毋會樣嘛，該啥陳雲輝，該人生。 沒有，沒有，沒有，搞，該是搞，你小玲啊，名聲玲啊，沒幾，那個姊妹都不小玲嘛，那有搞的，會搞，要我本來就搞，要我本有樣。 該老人嘛，無樣講佢陳雲輝。 這邊佢老人佢地理啊。你也有知過佢啊？嘛，啥人有知過你咩？ 毋係，佢可能呀，佢無事情，佮你烏七八啦你啊，你無樣去罵佢啊。 有啦，烏七八啦，烏七八啦，佢頭先無也看見你未吵嗎？ 哎喲。你 有啦，你講吵，沒有，沒有，沒有，佢小麗理解你了啊，小麗理解你了，沒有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 。 毋係佢搞笑咯啦。 搞笑。 毋會誒，毋係陳雲輝，今日有啊，識我阿姐恁好个人呢。 好彩啊，好彩人啊，都沒有兩百點，佢有看著人咯，你有懵懂咯，好啊。今日你沒有啊，兩百個，你新聞，你講，清楚啊。可能講你新聞，可能有上次就把你新聞辦的，佢可能佮你好無，也好無兩好啊。該你這裡也是出現時間，本地也有新人講，毋係兩個啊，幾百面哦，就表情就樣哦。 我好難毋記得咯，有咩？毋知哦，毋知哦。 毋知啦，嘛，那個新人會講麼有幾百萬人呢？ Tapi你愛理解，你人真正好誒，真正分人無辦法，你當面你啊。 有無啦？你無問該个兩三個時間， 兩個時間。真正會來香港啊，來香港了啊。 沒有，沒有，兩個嘛，哦，𠊎剛才講到𠊎又接啊亂啦。 哦。 香港了，你就人家亂。 喂，你愛緊大緊小聲啊，陳雲輝。 對吧？現在人家， 所以呢，你無見面前呢，佮人相吵，家己好學你啊，衰哦。 感謝你，感謝你。該無變个，家己看𠊎用心講，到落擺多點點無靈啊來啊，佢買毋少。啊。 該你搞笑咯，拜託人搞笑，你莫緊罵人啊。𠊎看毋到你，𠊎看毋到，啱啱啊，陳雲輝。哎，話先小聲咯。所以你做一隻好榜樣啊，毋好跟人个面前相吵啊，你這樣哦。哎喲，你莫緊答人嘛，該儕陳雲輝自家講，莫緊答人哦。 你驚叫豬狗打麻辣咧？ 毋會驚，𠊎毋會了啊，今下過下年自家毋會佮人相吵啊。 毋會佮人相吵。 無啊，𠊎無了啊，𠊎無啊，無佮人相吵啊。 該你分佢去，鐳乜搭少佢了，留分天看哦，該都佢乜面前豬豬狗狗，人逼逼多多，人乜搭少佢了。 哦，既然你信了咩？陳雲輝你信了咩？往擺你乜毋信哈？ 欸，往擺𠊎毋信啊，𠊎乜幫你幫錢，你毋知咩？ 毋對，毋記得咯。 啊，你毋記得你有懵懂啊？該又會識問，該又會歪歪𠊎咯。 無無無無無無，𠊎無罵你啦，毋會啊，毋會啊。 啊？𠊎有个無，你親近个，啊，講該意思你若這生死要緊，𠊎乜講你苗兩三公里背了，𠊎啊，無這分多親近，該人家幫𠊎親近，有目的講，會佮你討論个好搞个，知無？ 哦，無無無無無。 啊，別个都自家講嘛，該個人，𠊎嘛，你啊，人家，該留分天看啊，也沒有用，jadi𠊎講一當對手，佢都是真講𠊎是。你敢愛𠊎好，tapi敢無分，tapi反正別𠊎教訓佢啊。 你毋會聽人，陳雲輝，𠊎佮你講，你毋會分人講你，你先無來恁多啊。第一，你聽𠊎講先，第一咧，你無來恁多，自家做頭路。你來恁無傳來，今日佮人相吵咧，下你來看看下咧，你來好學你啊，你聽識啊？人家講較好，佢講較好較壞啊。 毋會啦，毋會啦。 毋會，毋會佮人相吵了，你去巴生，有機會去巴生尋工作了。 𠊎來袂會个啦，你看，你看，袂小心啦， 你看，你看，你看。𠊎電話暗暗看毋到。𠊎話你無出這陳雲輝這，因為你頭先𠊎上日粒間，你三搭人个名，該毋知人咧，該38G46貨，該佢話𠊎有講佢，該佢尋出𠊎，𠊎毋會哦。 我講38，該memang該啥，𠊎剛剛講一張，也 該38G嘛。今下尋到3388个，你了3388，你聽識啦，該樣啊，無煩惱煩惱个，該佢聽到你世界名，佢話𠊎有份來講佢，該佢開到說𠊎，𠊎就毋會。 我跟你講，你講个 叻，該叻，乜用38G啊，該買G奴哈，係G奴無？ G奴佢普通股啊，jadi佢掉你Angus，𠊎剛剛講一張，樣个當入入呀。 你叻，你陳雲輝，你叻無出，你陳雲輝咧，𠊎要求你叻無出呀。毋係𠊎講个，阿叻本來有普通股个，阿叻乜普通股哈。 你講掉你這裡了，就狗樣好啊，你害𠊎啊，做事了去掉你个還是鐳老妹了，鐳本佢用我不會掉了，做事了，佢巴生又個別人的。完全你緊張普通股啦，你人家呀， 你，哎，該啥喂，陳雲輝啊，你，陳雲輝，你講啊，阿叻還巴生甲個別隻，反叛人，你看到，你遇到，你看到，目珠見到啊？ 你看到，你CCTV看呢？有看，沒有見个CCTV看呢？Tapi佢係反belajar。 毋會，該阿叻用辦公嘛，辦公嘛，會恁多人愛吼，用便裝便裝吼。 啊，佢利用Angus街，佢利用Angus街，敢若有香港票用，啊，幾百個條，Angus街剛下在，現在，makanya佢們在印尼強強个，毋知就是 陳雲輝哦，陳雲輝，𠊎再先佮你講，你粒你無出了，陳雲輝了。 好啊，好啊，原來， 你無出啊。 哇，你講真來，佢們好朋友，就是了，佢們本來咧海， 哎，你無你个佢們elite啦，佢們elite有你懂嗎？ 𠊎面額亂爆个，佢講𠊎尋好咯，跟你真真是， 你有遇到佢嗎？ 啊，佢問我意思話，佢們你莫來了，你嘟嘟叫叫，佢們佢真正講个，佢本人，佢恁樣啊，佢吹無啊，佢歐巴那個見面个路，歐巴。 哦，哎，陳雲輝啊，陳雲輝。 喂。 你倈子有來个人嗎？你倈子啊？ 𠊎倈無來个人，有來个人呢，你幾無見得了？ 哦，你講你倈有來个人，你寄你倈來个人分𠊎了。 哎，好，基本啊，我剛剛感謝你啦。佢啊，你給你，你分佢啊。 陳雲輝，你那記得無出掉，陳雲輝了，無出掉啊。因為講你陳雲輝，因為你搭恁多人个名啊，今下你乜知陳當陽384，你聽𠊎講先，今下陳當陽3846間，有肥佬間，該佢話𠊎講佢毋會哦。 毋會，你莫驚，不要緊。關係錄音，𠊎同你講這句話咧，是不是？你聽𠊎講，你這selalu練球恁𠢕啊，關係錄音。𠊎兜人毋係壞人咯，呀，你聽講，你毋係講，𠊎兜人這毋係壞過老鬼人咯，tapi𠊎救你老妹咧，𠊎是不是愛救你老妹，𠊎救你咯。Tapi你這，你來講，你係本來你在心當，你是這乜過來票上去，tapi你毋相信𠊎啊，你就根本也毋相信𠊎啊。𠊎想𠊎恁激心啊！你老妹𠊎喊你救佢个，你下你知無啦？𠊎想你老妹咧，對住啊，𠊎搏你老妹後生啊，𠊎吹過佢不曉得利用啊！你相信無啦？karena你喊你老妹，obat好那，根本kan dia都從過來，還有个腦皮林obat根本kan佢，daripada你不拿來利用啊，你堅持啊！ 了，麼个叫根本陳雲輝？ 毋係，喊佢obat根本你知無啦，愛了啊，無修煉个壓力了啊。吹過了你啊，你有理無問題，恁个該。Lebih baik陳雲輝罵你dengan kata dia，恁清楚个話咧，tapi𠊎看你恁吹過了。Karena𠊎扮你這恁咯，你這个，tapi𠊎還講嘛，雖然你還是你anggap𠊎了，老面上了，毋錯人。 陳雲輝，你還係轉三九陽啊？ 𠊎想做條路，吂有本事啊，沒有用，sabar aja，sabar aja。 你三九陽該跟無兩班啊，跟下啊？ 𠊎今下本叫上个意思，該本應該跟上意思，愛出日本人做日本啊。Cuma karena佢講啊，無有，啊，無有，無機會，𠊎等𠊎等佢問題，將來有機會等𠊎等𠊎來同大家，等 你無有買啊，你無有買，你講个，你無有買啊。 你用𠊎用𠊎叫啥講啊，無有貴，講啊無買兩便宜嘛，來用買啦，𠊎買有貴啦，𠊎就出，講3000貴，人嘛有貴啦， 你都貴哇，你都一隻太貴哇。 𠊎都貴哇，jadi無貴啊啦。呀，係哇，沒有，你今日你會買，講會講會分阿倫紅包了，會按，你驚𠊎，該有有講會便宜咯。 哦，毋會，毋會，講𠊎分你來，𠊎分你來个。毋係，𠊎講買啊，該買啊，該爸爸恁好人，你無跟罵佢，陳雲輝，佢佮你搞笑。佢搞笑，佮你話，你話𠊎哈。 搞笑。你有說佢無啦？你有去洗嘴無啦？ 𠊎都毋會說佢，佢𠊎好朋友啊，𠊎好交往啊。 你敢說佢無啦？你？ 毋有啦。你也毋係說，𠊎說你個樣哦，𠊎說你個樣哦。 你講係𠊎落嘴，𠊎毋會啦。 你啊，你啊，有講个，𠊎毋會講壞話，你講壞話，當然無結咯。你講壞話無結咯，嗱，𠊎先毋會佮你講這話哦。 恁个意思啊，沒有个變个意思啊， 啊，你會驚𠊎駁你嘛？𠊎駁你係無開無結个話啊。 𠊎無驚啊，沒有，𠊎無驚，人家駁𠊎東西啦。𠊎先雲輝咧，人家駁𠊎，𠊎係不經意的，你都電腦。 你無跟罵人咯啦，你幾擺嘴無跟罵人咯，陳雲輝。 我講幾擺人咯。 𠊎講幾擺嘴，毋會樣般，幾擺嘴，講講咧，講單毋會。 有用誒，有用上來講，用是新生期的，新八歲八歲的人咧，上來你咧，會講出來，講出來都你話，對吧？ 了半天，了半天，你無講番話，講唐話。 講出來，你只會就天就天，這個上好啊，說你今天的假天。 麼个叫今天假天？你講，講好好，講真正啊，無。 你講嘛，你大年你講啥木，我在有為嘛，你知道吧？ 毋會話，𠊎講，你，𠊎講毋會罵就毋會罵，𠊎人一到一，二到二，𠊎人講毋會話。 你講啥啥哦，好像沒有還用講話嘛，你這係佢嘛，你這還出你哦。 你做你出个，啊，𠊎講毋會都毋會話，為了你，為了唐人話哈。你看人家樣啊，人家台灣人， 楊道林是甲有事情咯，楊道林。 該幾擺面楊道林講𠊎，𠊎看我本佢看啊，叫莫沙拉曼。 我講𠊎新爸媽个，新爸媽个，沒有， 該台灣个普通話个玉妹啊，騙，買本妹佢說𠊎識講壞𠊎啊。 𠊎新爸媽个，𠊎新爸媽个，楊道林，你講个話，用看我本，你是無可能啦。 無，該玉妹喊佢說𠊎看我本啊，無無啥。 玉妹，該普通玉妹往擺了，現在喊𠊎說你了，毋發語，發語過吹過，發語本佢利用到，明白了。 係嘛，該普通話話，該玉妹个鬼馬頭話，普通話，該人人話。 該人嘴了，落個，落個， 喂，該真个會陳仁輝事實𠊎係無佮佢生事哇，𠊎都係啦，你會恁樣𠊎哦，𠊎就毋明白，𠊎就毋佮佢有生事哇。 你來講，佢願意咧，佢來幫Tampalak咧，佢弄佢个Tampalak，又毋知麼幾擺啦，𠊎都毋知啦，咧，佢後壁更真害了喎。 你掉你咯。 無，該種麼人真曉，佢真人發條紙，當時佢講，十零歲真人條紙，就講佢講，我說媽媽沒有用。你面前咧，佢講，佢講嘛，佢講 佢佮楊道林咪講，楊道林，𠊎後壁去哦，愛條紙哦。 喂，你想你啊，你想你啊，沒有用啊。啊，佢台灣賣金，佢攞賣啊，佢都攞台灣賣啊，賣金，賣後壁肉當啊，佢啊。 幾擺啊，你有幾擺咯，有，你莫吵，你莫吵，該玉妹騙啊，花姐你騙15萬，香港鐳啊，15萬啊。 Makanya，日本該啥，兩萬个多。 本來啥？ 阿青啊，小青啊，小青啊。 哎，話該小青係用騙啊，花姐你結婚個用五十歲人啊。 玉妹該小青，感覺佢毋知麼事情，就那小姐小青，這个玉妹這放到來惹發語，Tampalak來做个間，大家攏毋見間，用花姐，花姐你放停來，你毋係講你放停來，小青處理了，你講間，什麼樣處理，講間，jadi花姐咪尋機會，我落花姐，花姐講真最緊要，哦，相信咯，花姐毋通你講，有嘛，因為佢有沒有？花姐講沒有了，𠊎今日有講佢聽，𠊎講你慢慢咧，特別有沒有？ 毋會了，該啥陳仁輝，今日花姐毋會了，佢表示有講啊，記性打針，毋會，今日毋會了，佢毋會，𠊎家己無生事了。 啊，家己平安，當了，𠊎還沒講壞對你， 陳仁輝，今下𠊎喊你，你往擺有罵花姐間，今下你佮𠊎講價佢好，買花姐面前，今下你立等，啊，你講。 𠊎講想當年兩個月你係丟臉𠊎个，tapi𠊎就 你講3年，該啥陳仁輝，你聽講，你講3年，花姐對毋住，往擺𠊎罵你對毋住，花姐。 花姐對毋住。 你莫講，慢慢慢慢講，我該啥，慢慢講，慢慢講，陳仁輝有花姐對毋住。你莫吵聲，𠊎教你講，陳仁輝有花姐對毋住，往擺𠊎陳仁輝有罵你對毋住，你原諒𠊎多多啲啊，樣。 𠊎講佢當花姐對毋住了，𠊎有罵你，你原諒𠊎多多了，反正𠊎都恁惜你花姐，𠊎 講。有花姐，I love you，有，哎，陳仁輝，花姐，I love you你。 什麼呢？你看，你來，啊，不一樣，是沒有用，莫來，莫來， 𠊎喊你講講你嘛，有花姐，I love you，I love you。 I love you。花姐，我永遠永遠我愛你，麼个我愛你。 啊，𠊎愛你，惜晒你，咁樣。 我話𠊎恁个咪講𠊎咩樣哦，你老實講講咯。 係啊，莫罵佢，陳仁輝。 簡單个意思咧，你本玉妹去到咧，無感𠊎陳仁輝，笑啦，你𠊎salah騙你，花姐，𠊎真正對人就𠊎都咩樣个人啊，著無？ 啊，你玉妹，花姐對毋住，𠊎愛你，樣啊。 對吧？花姐對毋住，𠊎愛你啊，花姐，𠊎愛你，做阿妹，毋做阿姨，都無搞。 你話阿賢，他愛講麼？這人不你笑个口水。 了了，𠊎係恁樣講花姐，花姐，你這講个video call裡，這𠊎看佢黑水的，佢个送讚个，送讚个，个美圖啊，也你這，也你這，淡薄，就叫𠊎係恁樣講花姐話，做麼花姐个意思，相信𠊎相信玉妹，對吧？𠊎想你講。佢花姐人是恁好啊。也𠊎乜講，係話，做麼你真正豬狗啊，你用麼樣白七分海啊，你豬狗你啊吼，你啊，你啊用利用花姐 个。你講緊用麼無鐳好釣魚咧，佢騙啊花姐鐳轉去，你買來錢个釣狗魚啊。 無，佢兩姊妹都用空空顛顛个人啊，空空顛顛个人啊，毋正常个人，也咩係 毋正常啊。佢啦，對啊，佢啊，玉妹，玉妹本來發狂發僥，你拿幾百塊普通嘛。佢講𠊎講，被人到林看，你被基本人到林掉無啦？ 無，佢後邊有可能本來就林掉，佢後邊佢乾脆掉，佢可能一年掉，佢咪乾脆兩咯可能啊。 哦，係哦，係哦，有影哦。 係啊，等下佢就叫別个人臭屁臭屁啊，你食飽就該上步用，擺个面用用，該面臭屁臭屁用，啊用用，意思又辣又辣，呸！你啊咩你啊又買？ 你看，𠊎想問你，係該啊，玉妹分你掉，你愛無啦？ 毋會啦，未也未幾擺咩，𠊎就捌 你。你話你會你是女啊？該台灣个玉妹分你掉愛無？ 毋會，𠊎尋到人啊人啊，正正个，𠊎尋到電，𠊎尋到電，你啊。 哦，係，係。 𠊎講个靈骨最撇啥？什麼？𠊎娘咧啊？係無啦？該阿叻普通股啊。 你毋係講阿叻哈？該下其實你 有啦，𠊎嘛有， 你講，毋好佮人相吵了，毋好立恁大哦，毋好點佮人相吵。 我愛你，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 我愛你。 明白無？ 我愛你，苗龍。 你愛𠊎，𠊎有老公啊，點知啊？𠊎講你分𠊎老公面子啊。 你做咩行愛花錢啊？你 你愛花錢，你無愛你花錢啊，跟人來花錢，跟若姆恁樣嘿。所以啊，自家阿姆。 𠊎講我愛你啊，𠊎講我愛你啊，朋友誒。 哦， 你个朋友，你這個朋友覺得我愛你。 哦，你無啊，但𠊎老公聽錯，你分𠊎老公打你無啊，𠊎有老公哦。 就是。 無，你無講你。 無搞笑，沒有用，搞笑呀，沒有用呀，搞笑呀。你看無搞烏七八糟，沒有用。你看今日你無烏七八糟，沒像个豬狗咧，豬狗咧，來豬狗咧，來豬狗咧，你聽哦，你阿姆啊，應該該烏白袂識字个，你烏白煞來，女人煞來，你豬狗啊，你來，你啊，你還是女，你聽哦，你老妹今天吹過个啊，你完全沒人。 陳仁輝，你粒無出啊，陳仁輝啲啊，你粒是無出啲啊。 好啊，好啊，好啊。Jadi你毋會發病。 老闆。 你毋會發病啊？你用樣个，這行个搞法，你頭前這我愛你，我愛你一點點，你愛我，你愛我用眼淚洗。 啊，發生又無喊你啊，又還無佢看到你哇。 佢無講，佢無講啊，佢無講啊， 佢看到你啊，你無啊，發生啊，你啊。 無，𠊎無駁佢，𠊎無去駁佢。發生，啊，喂，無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 。 毋好駁佢哦，可能會跟人恁好。 𠊎無駁佢，𠊎無駁佢，𠊎無駁佢，做麼个？ 你愛記得啊，人家到老年，你這永久都記得無罵人啊，陳仁輝。 𠊎會啦，嘛那𠊎嘛那識說理發姐，𠊎有麼个意思咧，佢同𠊎講咧，𠊎盡量救佢。根本日咧，𠊎有想啊，袂使講，𠊎都想救佢啊。特別有時說發姐，你看，該你个幾擺啊，普通你啊，普通你啊，你往普通你啊，普通你啊，看。𠊎曉得啦。 陳仁輝，你咧毋好出呀，你點答人个名咧，敢毋會說到𠊎哦哈？你答人个名咧。 𠊎會處理个，𠊎會處理个。有無啦？ 毋係，你，𠊎上個你已經答人名。 該普通你啊，點點意思是鬧你啊？ 對，毋會答人名啦，陳仁輝，毋會答人名。 𠊎毋會答人名，你會驚咩？哇，哇，毋會發飆，毋會發飆。 毋會啊，毋會答人个名啊，自家毋會啊，摎人相吵，小禮啊。 好啊，好啊，好啊。 小禮啊。 失敬，該電子人道林好像巴拉馬个人道林，人道林你會 按感人道林還生無？還生無？ 還生，在包上裡啊。 哦，你遇到佢，你問佢愛無？你話苗下龍看，我俾你看，你問佢愛無？因為佢上次講緊無贏啊，你是真真个，你問佢人道林苗下龍問你愛無啊？佢講 俾你看。苗龍，你扛个百分人看是會殺死啦，苗龍無？殺死啦。 你問下佢，或者佢毋會咧？ 該佢講愛心啊，佢講愛心啊，該佢講愛心，你莫扛分佢，該你小禮咯。 你猛問你，我知。 啊，該你小禮咯，該你講你問你，該你講，你講愛扛我，別分你看條數，你莫扛樣啊，該你又毋 會。你莫好操心，該打來佢又到轉來尋𠊎話。 無，莫搞，莫搞，你莫拗，你莫拗。 你朋友啊，該啥𠊎別少又該一口甜啊。 你莫拗，苗龍，你莫拗，該是咪金嘴哦，你莫拗，苗龍。 𠊎知，𠊎看打來人咧，都係3838啊，無買真人啊。你莫吵啦，你讓𠊎看下看下，該人𠊎知道了啊，𠊎知道該人都無買真人。 你莫，你莫，苗龍，你莫拗，苗龍咧，你莫，𠊎求你，你莫拗。呀， 毋係，佢又 講，你同𠊎講呀。 你莫操心啊，你幫𠊎講翻。佢又講到轉來尋𠊎，又打電分𠊎，過來還又加𠊎做朋友，佢喊𠊎接佢𠊎妹，因為𠊎知道，哎，恁鬧啊，恁鬧佢啊了，啊，講尾佢單單單。 佢啊，苗龍，佢鐳啊，佢鐳啊，佢就落嘴个下，苗龍。 哦，毋會，毋會了，毋會了，毋會樣講佢，全全會過忒了好了，毋好翻講佢。 啊，因為講佢又講佢。 毋係，𠊎意思啊，𠊎意思講分你聽，𠊎往擺緊恁鬧个，今下佢分到轉來尋𠊎，又佮𠊎做朋友，又打電，𠊎兩儕又別儕又靠電。𠊎意思佮你講啊，𠊎別儕又佮佢靠電啊，佮佢寄信都對啦。𠊎還有寄鐳分佢兜啊，𠊎佮你講毋怕啦，陳雲輝。有啊。係啊，寄鐳分佢啊。你，𠊎講打嚟啊，打嚟啊，打嚟啊，𠊎講打嚟啊，你了。啊，𠊎還有寄鐳分佢，雖然佢會恁，𠊎恁惱佢，𠊎往擺𠊎敢罵過佢係啊，𠊎罵過佢敢，佢搣過𠊎敢，啊，過來，佢倒轉來尋𠊎敢，倒轉來尋𠊎敢，啊，佢打電分𠊎敢，啊，佢佮𠊎講鐳个，啊，𠊎還寄分佢啊，𠊎還寄鐳分佢吧。 會恁好，苗龍。 哎，你會，陳雲輝，𠊎上日來講了，𠊎無騙你誒，該本來就係啊。 𠊎知，你都毋會沒有準啊。 毋會樣般啊，人生啊，陳雲輝自家人生毋會樣般啊，該鐳个東西用下，該可以尋轉來。毋會樣般啊，哈？有聽到啊，無聽到係啊？ 你記得記得咯，苗龍，呀，有麼个𠊎來講啊，𠊎來看上這是，𠊎也毋知你心肝在位去哪，該樣知哪，呀，剛才講得來得去有點難，呀。 哦，毋係。 該你用別个人來記得啦，你看，呀， 哦，該毋係，陳雲輝，事實𠊎東西了，恁難恁長个佮你講啊，可以啊，你講恁長个講。 啊，你會講啊，你嘛。 該意思了，佢壓到𠊎，壓到𠊎就惹𠊎樣个，知啊，知意思佢講个，不愛聽了。 你哦，你馬上有人相信你？ 哦，毋係，人生無所謂哇，𠊎想𠊎無所謂啊，佢講真也好，假也好，無樣般啊，無樣般去啊。 哎喲，你有緣哦，你有緣哦，tapi𠊎都係想法都，人家相信啊。呀，有麼个啊，呀，毋係都係真好啦，呀，該，害到你也恁難講得咯，跟人家講个語言，知無？哦，你樣分明啊，知無？ 係。 你看，啊，你乜慢慢看啊，看到覺得覺毋得入門啊，你也去，該人家都聽下覺去，你等下都，該有味拜拜都聽下去了啊。 毋係，毋係了，陳雲輝，𠊎好，毋好，𠊎都無佮佢相吵了。好，毋好啊。 咩，做麼無相吵，無相吵，𠊎毋知，特特無吵那個啦，不你難接，特特嘛哪有吵？ 哦，毋係，毋係樣講，啥下東西恁難講，啥人家講會機會都會吵哦，你莫搞，莫搞啊。 哦，做麼意思啊？𠊎 意思講分你聽，該恁多人都當𠊎家己團結來幫間，啊，還有家己來幫。你知𠊎講啥，陳雲輝？ 啊，做麼？ 你知𠊎講麼儕無？𠊎佮你講个，今日講个啥你知？ 係啥，係啥？ 哦，原來你毋知𠊎講个啥？ 毋知。 𠊎講打雷啊。 𠊎知打雷話，大雷話，金嘴啊。 啊，好啊。𠊎意思𠊎還有家己來幫啊，𠊎原來你毋知𠊎講个啥，幾百面吼。 𠊎毋係，今日𠊎知啊，聽金嘴𠊎知啊，金嘴𠊎嘛那個人才亂講个啦，哦，金嘴 了，了，𠊎佮你講，金嘴了，佢意思了，𠊎一下寄18條、20條寄分佢啊，每輪寄18、20。 你講話，你做得錄音啊？ 𠊎講往擺啊，你又講別聽話，𠊎意思啊，你問𠊎就講金嘴啊，𠊎意思佢嘴恁低價樣啊，意思𠊎別生𠊎寄分佢20條、18、20條恁樣去那邊哦，佢錄到佢東西恁低價啊。 你真有恁低價無？ 事實無个，還無寄成咬啊。佢若乜變到番薯嘴啊，哎，該啥位，陳雲輝，陳雲輝啊，往擺佢講个嘴係金嘴間啊，佢若變到番薯嘴啊，無人愛哇。幾百年，你莫笑得恁講，你身上个，人家百年頭哦。往擺佢講个嘴金嘴間，你莫操心，陳雲輝，𠊎佮你講，往擺佢講愛講个嘴金嘴間啊，金嘴原因呢，因為𠊎一下寄20條、18條、20條、18條間，啊，佢問我个嘴係金嘴，意思恁低價樣啊，啊，佢若个，佢講个嘴無人愛啊，無得番薯嘴嘛。 無錯啊，沒有。 你也來自讀書哈，你也來自讀書哈。 你都講佢12點鐘啦。 嗯，𠊎來自讀大學咯。佢都差無咯。 陳建輝，𠊎細倈都打愛情哦。 你有聽啊，差毋多有心機啊。該兩三年你有做阿婆啊。 𠊎倈佢打愛情，佢家己愛情強啊，還無𠊎無轉𠊎哩忒啊。 你聽啊，嫌佢放不做啊，孫女，哈，該你有別到啊，有別到啊， 對啊，陳建輝，吂有90歲還吂夠啊。 就叫打愛情東西，該東西有病个東西嘛，那是該有啲東西沒有用，佢乜分明个東西啊，該東西就叫打愛情，無知佢無分明咯，然後，佢嘛那講嘛，呀，𠊎老太曉紅了，佢嘛那有講東西啦。 𠊎同你講啊，你人啊，佢恁聰明啊，佢曉比，佢毋會講，哇，一下打錢就都是太毋會。佢曉努啊，還來做事，還來讀書，還來做事啊，佢毋曉恁猛个。 該是講，你是嘛，上去打錢，佢乜上去嘛，那有東西啦，知道嗎？呀，該東西，有个事實呢，該田都袂上協樣个東西啊。該東西你難講東西啊，沒有用。啊，就又講， 你幾歲交老婆呢，陳建輝？ 22，22。 22啊？幾多歲做阿爸啊？ 23。 哦，你放八幾歲呢？ 放過15歲，放八咯。 恁會啊？ 係咯。15歲我已經放八啦。 哦，係，18歲有放八咯。陳建輝，𠊎乜18歲放八，𠊎都18歲哦。陳建輝，你往擺，你放八嗰陣時咧，你嘴妹有生細無啊？ 誰呢？有五隻。 特別𠊎姊妹生五隻喎。你會聽啊，你个東西會恁好笑啊，陳建輝哈，搞笑个。自家搞笑个陳建輝。 哎呀，做麼會姊妹生細啊？ 該18歲个，阿妹有生細先啊，該形狀毋好，形狀你睇是形狀啊，形狀啊。形狀你睇是啦，陳建輝形狀啊，無擺自家按殺人，你按做無按好形狀。 有什麼就講？18歲，18歲，你多歲轉身？你多歲轉身先？ 𠊎17歲轉身啊，17啊。 你毋好嘛，該一百萬會生人，這個就切定，那不你太多啦。 無嘛，這種按一滴滴个啊，過來个順頭還蠻差的。 我操啊，我根本笑死啊！ 哎嘛，順頭還蠻生無啊，淨係中央个啲來講，我的心當高个啲啊，生啊，行跳樣去悠悠啊。 我操啊，我根本笑死。有好貴嘛，有好貴嘛，苗龍。我走，我走，你個人用啫。 毋係，𠊎無騙你，真个，分𠊎人講，𠊎無騙你呢。 到底幾下錢啊？幾下錢？ 形狀，形狀無話形狀，老闆講，你印尼係咪講形狀啊？ 形狀，為麼个東西形狀呢？你形狀个東西啦。 哎喲，今日你人講形狀，自家印尼跟食个東西跟毋係恁強。哦，無維他命啦。 無咩，你都無啥飲水咯，無啥飲水咯啊。 毋係話，無維他命話，因為咧，𠊎17歲來經期間，啊，18歲𠊎交老公話。 該袂使，應該就轉身个東西用半半年，半半年該幾擺無，該最無生車皮話。 無吧，𠊎30零歲先生車，𠊎姊妹啊。 你看我講了沒有？一般就那樣，我就 陳永輝个，你嘛好笑聲，𠊎同你講，往擺咧，𠊎同你講啊，你咧，你香港人咧，你問你這裡係嘛？香港人咧，細個咧，15、14歲、13、14歲咧，都來經期了，你知啊？𠊎17歲先來啊，你話𠊎阿妹姊妹呐，該無營養啊。 該袂使，你17歲都會轉身个東西，因為17歲袂恁慢咧。 係話，無營養嘛，營養通會咩？無維他命啊。 該強強，該算強強，該算強咯，用个東西咯，明了。 毋係哦，陳永輝，𠊎同你講咧，有好有毋好，好者咧，𠊎遲來都遲燒啊，你了，早，係講你早來都早燒啊，有個人早來間，11、12歲來間，12、13歲來，你不愛講你先啊。講𠊎講你講你講，毋會接人來。係講你做來个咧，做來間，做來緊去間，啊，都做燒緊嘛。𠊎起來間，都起燒緊啊，你知啊，有好有毋好呐。人家講手指咧，伸出咧，有長有短啊，先有原因嘛。 Tapi連佢會噴無啦？ 係無？ 你有那睇哦，你有那睇無啦？ 𠊎甲人相吵6年，𠊎姊妹生毋出啊，欲生來傳來兩寸，𠊎又剪，剪來分老叔了，分剪呢。𠊎這擺嘛袂生長啊，啊，袂生長啊，一下長一擺剪下來，所以講吼。 Bedanya botak過強个，有生毛過強啦，無用。 𠊎這擺無剪忒，𠊎老公掉之後，慘無个嘴頭毋對哦。 我操，沒有，有，有，有。那有理由，哎，有理由沒有用。你在講笑，你在講笑。咩，𠊎問你沒有用。最近𠊎問你，你我亂个就入啊。 哎，剛剛說你往个愛上吵，你記得無講𠊎擺个相去，𠊎烏白下到，剛剛烏白沒本隻樣到幾擺吼，你無看到啊？ 無欸，tapi𠊎講用不突不突樣啦，像細隻細隻樣啦， 幾擺你在𠊎烏白樣欸，哎，就係分𠊎跟你講啊，你無按好無？你無按好無？先講講無按好無？ 啊。 𠊎烏白講過面面啊，真係。 我真沒癮啊！ 真係啊，我騙你啊！ 哎，無啊，無，沒有，你真的，我反正來看，我又看我啦。Tapi你無，你無啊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 。 𠊎想下先，你愛介紹檢吼，𠊎東西吼，安全就人家留起了啊。 你還沒看你烏白，沒看你烏白，沒你烏白，沒人。 𠊎沒喊你看𠊎烏白，𠊎講該種相啊，真多人留起欸。 嘛，所以 該種相啊。 你知。 該種相啊，講說你往𠊎表現𠊎烏白順个度个啊，該種相啊，該沒真多人家留下。 Jadi你講該烏白，你是表出來，jadi安怎人知，jadi有麼人搞到啦？ 哎，你啊，陳遠輝啊，像該說你往本來用烏白控過咧，本來控過間。啊，結果後尾家己畫風啊，有用無啦？ 啊，賣風，你會認字咯？ 了解啦？ 都賣畫風啊，賣風啦，毋是吧？過來都會，該老伯咩都不曉得啦，不曉得啦。 你會知？ 哎，那，佢咪講出來，佢咧講出，該鬼，該89講个，用佢，該關鍵老伯咩用个，喊佢算命，因為佢票買不掉个，掉，不掉，人也是掉个，沒有个啦吧？有講出來。過來定開手啊，又定開手咯，定開手咯，還本日佢飯都沒做，又無做咯。 做麼啦？ 定開手啦，你又， 點你啊？點 你做明白咯，做明白咯，你知道吧？ 𠊎跟你講啦，你了，哎，第一你錢無有功了，你都無點力嘛，咪你本人吵了。 𠊎做事嘛，𠊎做事了，𠊎做無到啊，𠊎做差，𠊎巴上做得事啊，做慢慢緊啊，落去。𠊎無自己呀，sabar aja先，緊啊， 你知路咩？揸的士愛知路啊。 啊，𠊎練知路啊，沒有用。 係啊。 真正知路啊，𠊎巴上還研究个，做麼个𠊎無摩托fit，你莫看𠊎行，你做麼看𠊎行路啊？你講𠊎有當摩托fit啊，你也不一定看𠊎有基本啊。 所以你事實你係恁小心个，全員會往擺講，初初你出講。毋係，甲你搞笑，毋係哦，你初初出嗰時，今下你都恁小心，喊到你一張一幾百嘴改下去啦，無點罵你了。 我咋沒有呀？我又講啊，幾百嘴。 毋係啊，你無講罵你咯，改下，改下去了，做一隻平靜靜个人啊，你這樣平靜靜靜，毋會甲你相吵了，毋會甲你相吵，真正做頭路了。哈？ 佢都問𠊎啊。 佢毋會睬佢啊，佢毋會聽佢，佢講做佢講，自家毋會看咧，毋會聽佢，等佢去講，等佢去說，有好啊。 你問𠊎問𠊎阿倫的話，像佢就幾多擺都問𠊎阿倫的話，你解嘛有？ 佢都在，摎你搞笑，陳雲輝，你莫恁樣啦。 你講啊，切骨了啊，馬上就在用搞。 哦，該係搞笑，剛剛無講來咩，恁樣你哈。𠊎同你講，爸爸甲阿老伯多甲天父甲你搞笑誒，你像比你叫你甲佢做朋友，佢甲你做朋友啊，毋會樣般。你佢用很，毋會話，老伯多你 你害𠊎亂講哦。佢講這個怎麼， 毋會了，毋會了，包含以後擺低乜擺低个，毋會記仇了。 啊，你講咧，佢朋友啦，幾百條啊，沒有用。兩三就七本M人咯，你就搞就搞咯，佢緊張就無對咯，你就問你這裡咯。會使騙𠊎啦？該係咪搞笑生事咯，沒有用。你分明無啦？你就在問我， 該仰般啊？該過忒了啊？該過忒仰般啊？你， 搭手个落腳皮啦，該係咪搞笑？你个理解，你講乜冇騙人啊？ 你也用洗落去，咩人 講？𠊎毋會過人咯，沒有用。𠊎毋會過人，本人沒有用苦咯。 欸，往擺你做過頭家一樣無，陳雲輝？ 呀啦，𠊎明明毋會過人啦，𠊎毋會過人咯。呀，有啲啱，也會緊張啊。 其實你想啊，你毋係你五官啊，你想啊，你本身你人家都恁樣啊，恁有才氣个人啊，還無你幾擺再經過到洗洗洗水下去啊。 毋會啊，𠊎毋會衰，沒有，𠊎毋會衰啊，𠊎毋會衰啊，𠊎毋會講衰啊。 你五官啊，啊，你人講四方八面，事實你係一隻係好个，喊到你愛好好做頭路，毋好經過到佮人相差。 都好啊。佢望日本去三百三百身啊，哦。日本人來，沒有，𠊎會特特做分人家看，佢也無本領个，毋會多講个，毋會唱淡薄啦。也無你細人，也殺人家本，殺人家本，殺人家本，殺人家本嘛，那愛。係嘛？𠊎毋會唱人，也無人呀，𠊎單感啊。 你講啊，陳雲輝，你跟全多人間看毋起你，係啊，講你講个壞壞間。啊，你出來做好分人看嘛，自家你啊，找人吵緊吵無用噶。最緊要咧，做好分人看，賺到鐳，真个有用啊。你啊咧，你聽講下，你咧，你會賺到鐳咧，你講機會都夠了，毋係講日日粒到暗講暗講咧。 你做到沒有？𠊎就答到佢，人家毋會回答佢。呀，𠊎沒有人生意思。 毋會佮你相吵，事實陳雲輝，𠊎係佮你講到恁多，𠊎係不頭哦。 好啊。Jadi你基本上問啊，毋會啊？愛。愛無？ 愛吧？ 愛記啊，愛記，感謝你，愛講，𠊎講， 你愛連來該那個連結來分𠊎，你愛連來那個連。 你無變對哦，講你無明白哦，𠊎先講你當記，你講你明白先， 你還沒搞錯的，你還沒搞錯的。 還沒無搞錯的。該你講無有講壞𠊎都講个，該你有啲𠊎沒講了，沒有用，𠊎先講當真哦，講嘛。 陳雲輝，陳雲輝哎。你愛連啊，那個連結分𠊎咧，你愛連呢，愛連呢，那個連啊，你來。 好啊，好啊，基本人，基本人，基本人， 啊，好啦，好啦，拜拜，拜拜。 好啦，拜拜，拜拜，基本人， 拜拜，拜拜。拜拜啊，陳雲輝。